외롭게... 땡큐, 땡큐요! 외롭게... 틀렸는데 왜 이렇게 소리를 많이 질러주세요? 그 봄... 파다가 한 번씩 쑥쑥쑥... 잘 못했는데... 그 봄 롱머리 띠요나? 여러분들이 다 불렀잖아요 그... 뚝뚝콘 백호 롱머리 아... 진짜 오랜만이죠? 그 봄 롱머리 띠요나? 아직 기억하고 계시네요? 아직 잠권나잉요나? 저는 너무 오랜만에 해서... 이렇게 태국이 너무 빠르니까... 따라가기 힘들더라고요 그 봄... 내가 롱머리 롱머리 띠요 파사 타이가 맘에 르가 맘에 따라가기 힘들더라고요 함께 해주셔서 너무 감사합니다 그리고 감사합니다 감사합니다 다음은 원래 사실은... 태국 노래를 준비를 했었거든요? 태국 노래를 준비를 했었거든요? 그... 네... 아 근데... 콘서트에서... 부를 수 없는 곡이라고... 제가... 나중에 전달을 들었어요 태국에 와서... 태국 노래를MM 아쉽지만... 팬분들과 같이 부르는 노래를 하나 준비했거든요 저는 롱롱한 팬들과 같이 부르는 노래를 하나 준비했거든요 저는 롱롱한 팬들과 같이 부르는 노래를 하나 준비했거든요 롱롱롱 근데 여러분들이 모르실 것 같아요 근데 저는 여러분이 진짜 잘 모르는 것 같아요 언젠가 우린 울고 지쳐가도 지금처럼 모르죠? 미사하자면 Do you know? Do you know? 네 네 그럼 아시는 분은 좀 크게 불러주세요 클라이프 사업 주의 롱롱한 노래 이게 같이 부르는 노래거든요 프로그램 앞에 프린키 힛 동그룹들과는 근데 근데 롱파트가 아닌데 조용하면 좀 뭔가 소세드일 것 같아요 크게 불러주세요 저도 이 노래 되게 오랜만이에요 해볼게요 롱롱롱